쳤다고 보면 멈추면서 커피 아이스박스 우연하게 진짜 이 오늘처럼 우연하게 이래 가다가 우연하게 이래 이런 기회가 되면 잡을 확률이 안 있겠나. 김준이 길을 받아갖고는 좀 한마디 할 것 같아. 정말 맥이 넣으면 안 되는데. 맥이? 얘기 나오면은 정말 아이씨 그러니까 시가 6월달을 아시다시피 호국 보원의 달입니다. 그래서 대한민국 최북단 고성 그다음에 하천 그리고 그래서 촬영을 했습니다. 뭐 그걸 기념하기 위해서 촬영했는데 아쉽게도 고기가 안 나왔고 그래서 이제 오늘 양양도 거의 뭐 최전방인데 오늘은 아마 3세 판째인데 원래 장난낚시 어렵습니다. 어려운데 지금 6회말까지 제가 아타를 못 치고 있었습니다. 근데 여기 오기 전에는 제가 이틀 동안 3마리, 4마리, 7마리를 잡았어요. 운 좋게. 근데 이제 촬영 때는 지금 계속 못 잡고 있는데 오늘은 아마 잡을 수 있을 것 같아요. 그래서 보니까 너무 이게 물도 지금 수위도 좋고 분위기도 좋고 경치도 좋고 또 저기 바닷가니까 그 진짜 한 마리 꼭 잡고 싶네요. 바닷가라서 꼭 가보고 싶고 멋집니다. 이거 아주. 일단은 15부 바텀 틀에다가 와서에서 나오는 제품도 다양하게 한번 들고 나와봤습니다. 일단 뭐 VIP 프리미엄 스페셜 해가지고 오늘 아마 낚싯대 테스트도 해보고 또 어떻게 이제 고기 걸었을 때 느낌이라든지 이런 걸 제가 한번 느껴보고 싶어서 나왔습니다. 우리 이쪽은 이게 감이다 이거. 이게 감이야. 미안하다. 그래? 내가 여자 또 한번 걸리. 야, 근데 고기 정말 없다. 안 걸려 안 돼. 고기는 못 잡아야 돼. 또 오늘 들키게 해놔. 저번에 꼬리 끼게 해가지고 내가 그때 좀 3번 해가지고. 자, 오늘은 말지랭이, 그 다음에 꾸라지, 오늘 반반 짬뽕 되겠습니다. 꾸라지 반반 2마리 치킨 골라 먹는 재미입니다. 예, 요거는 고성산 자연산 길꼬라지입니다. 꼬리끼기. 꼬리에 꼈습니다. 저번에 장어에 첫방 할 때 꼬리끼기 해가지고 헛점질 한번 했습니다. 이 채비는 와스채비입니다. 와스채비. 이게 미꾸라지 낄 때 진짜 유리하고요. 그 다음에 이 물에 들어갔을 때 이게 우에가 살랑살랑거려요. 그죠? 그래서 장어들이 지금 무슨 주파수가 흐르는지 모르겠는데 이게 흘렁거리기 때문에 이게 상당히 좀 잡기가 좋고 그 다음에 입질도 시원하고 사실 요거 제가 저수지에서 요거 3마리 4마리 옥채비로 잡았습니다. 3사람 갔는데 다 깡치고 저만 3마리 그 다음에 4사람 갔는데 서민분들 한 마리 잡고 저 4마리 잡았어요. 여채비로 이게 일명 와스채비입니다. 이거 안 나왔다. 그렇지. 오케이. 정확한 힘 들어있어. 떴어. 떴다. 이야, 축하드립니다. 왔어. 자, 에? 왔어. 장어 맞습니까? 우와! 축하드립니다. 우와! 떴어. 야, 드디어 강원도에 와서 한 마리 했습니다. 와. 야, 삼수. 야, 고생을 깡치고, 하체를 깡치고, 양장에서 한 마리 했어요. 작지만, 축하드립니다. 예, 감사합니다. 고성에서 깡치고, 하체에서 깡치고, 양장에서 3번째 만에 짱 얼굴 봤습니다. 야, 삼수 성공했습니다. 축하드립니다. 아, 기분 째집니다. 이야, 진짜. 시야는 작은데, 그래도 너무 기분 좋아요. 예, 예, 축하드립니다. 감사합니다. 고성 하천 해서 깡쳤는데 그래도 여기 와서 그 깡친 피로가 다 날아가네요. 정말 아침 오늘
어제 이제 촬영 끝나고 밤새 촬영하고 정말 피곤했는데 집에 가려니까 깝깝하네 정말. 그랬었는데 진짜 오길 잘했네요. 너무 힘들었지만 진짜 와서 한 마리 잡았어. 진짜 기분 좋습니다. 야 진짜 이 맛에 정말 낚시하는 것 같습니다. 야 이거 게시물 왔을 때 첫 게시물. 네, 첫 개입니다. 이야 축하합니다. 이야 멋지네. 힘새도 좋고. 이야 장어 작지만 끝내줍니다. 멋지네. 멋진 장어. 특권이라 그럴까요? 낚시만 느끼는 특혜입니다. 특혜. 아직 시간이 이르니까 아마 오늘 아마 많은 조가가 기대될 것 같습니다. 그래서 오늘 아무래도 장어가 많이 나올 것 같습니다. 이야. 야. 오. 뭐야? 지렁이가 한 번도 항어를 안 잡아. 그러니까. 좋네. 끝내줘. 끝내줘. 아니 자꾸 커지는. 야, 지금 우리가 고성, 하천, 양양, 진짜 강원도, 와, 탐색이네, 탐색. 양양에서 그래, 마지막 날, 한 마리 나왔더네. 네네네, 고맙습니다. 야, 이거 두 개 하나 찾았는데. 이거 할수 있어요. 잠깐만요. 쳐볼게요. 있죠. 없어요? 팔아놨어. 갑니다. 나가라. 나가라, 애기야. 아이고, 간다. 가라. 야. 가라, 다치지 말고. 아까 근데 경이 가셔야 된다고. 딱 낚시할 때는 즐겁게, 그리고 구비는 깨끗하게 치고 가야 됩니다. 오케이 됐어. 가다 이런 거는 너무 먹으면 좀